척을 넘쳐 스테이처나 보겠습니다 섹션 1, 오른발부터 시작 오른발, 워크, 홀드, 워크, 홀드 워킹, 라이트, 리프트 오른발, 보드, 스테, 피보, 홀드, 리프트 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 2, 오른발, 워크, 홀드, 워크, 홀드 금발, 스테, 피보, 홀드, 리프트, 크로스 셔틀 금발, 크로스, 사이드, 크로스 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 2, 왼발, 사이드, 라이트, 리커버 비하인드 사이드, 포드 오른발, 포드, 포인, 훅 포드, 록 스테, 스테, 록 스테 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 4, 왼발, 포드 라이트, 커버 하우터, 섹션 4, 포드 라이트, 샴플 포드 라이트, 포드 라이트, 포드 라이트, 코어트 4 5 6 7 8 1 2 3 4 5 6 7 8 풀 count 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 1 1 1 1 1 1 2 1 2 1 2 2 2 3 2 3 3 3 2 3 2 3 3 4 5 6 7 8 4 4 4 4 4 5 5 5 5 6 6 6 7 8 8 9 10 10 10 10 10 10 14 15 15 15 16 감사합니다.